আল্লাহ, বেইল কয়টা বাজছে আল্লাহ জানে। সর্বনাশ, 8টা বাজিয়া আছে। ও তো এটা খারাপ হয়, ও তো সব হয়ে যাবে, বারো ইয়া। আম্মা, আব্বা কইছিলা তুমি জানো না নি? তাইন যাইরা বারাটি অকলরে খুচাইতা। তাইন যদি না খুচাইন না নি, পেটর ভাত ইখান হজম অয় না তো। দিলিম শান্তি কিতা কইলে বেটি, হে? আমি একটা জিনিস বুঝলাম না, তুই আমার ফুড়ি ইয়া বিতলিলে কিলা গো? ইতা কিতা মাতো? তাই বাদ কুনতা কইলো নি? এক বছরে কয়টা বারাটি গেছে, ইখান হিসাব রাখছো নি? দিলিম শান্তি এক মাত মাতলায়, কেনে বাগছে ইখান তুমি জানো নি? আরে হুনো, বাড়া দিতো পারে না করি রাতকুয়া আন্দারির মাঝে বাগি যায়। না আব্বা, তুমার ই যে অত্যাচার নানি, তুমার অত্যাচারে বারাটিয়ান সব বাগইন। মালিক অইয়া তুমি যে অত্যাচার করো নানি, বারাটি জীবনেও তুমার বাড়িত থাকতো নায়। না থাকলে নাই, ওটা লাগে আমি নীতি ছাড়ি দিমু নি? নীতি ভাঙ্গিয়া কেউ থাকে না কিতা? আর মাসের কিতা মানষে বাড়া দেয় না নি? বাড়া দেয়, অইলে গজব করিলে, এর লাগি আমি চউখ কান খুলা রাখি। আব্বা, তুমি এক কাম করো, বাসা বাড়ির যত দায়িত্ব আছে নানি, তুমি তুমার দামান্দর আতো তুলিয়া দিলাও, তাইন দেখাশুনা করবা নে। আর সবতার বাদে তুমার তো বয়স অইছে নানি। হে, দামান বেটা দি, দিলিম শান্তি বেটারে ডাক দে চাই, বেটা কই দেখি। এরে, কই গেলায়? ও ভাই, আব্বায় ডাকরা। ডাক দেও, ডাক দেও, ডাক দেও, ডাক দেও। কই গো? এরে, ঘুমাইতে দিতায় না নি, খালি ডাকরা যেন। ও, না, চাই, দিলিম শান্তি, এবার চাও একবার, চাইয়া দেখো, তুমার হর হরি সামনে খাড়া। সালামু আলাইকুম। আলাইকুম সালাম। ও বেটা, কইরাম বাবার বাসা অকলটি তুমি চিনো নি রে পুত? আব্বা, কেনে চিনতাম না? নিজর সম্পত্তির যদি খেয়াল না রাখি, তারপরেও আপনার সম্পত্তির খেয়াল রাখি আমি। আমার সবতা জানা আছে। দেখছো নি, বেটায় সবতা পারবা, তুমি সবতা দায়িত্ব দিলাও বেটারে। আচ্ছা, আচ্ছা, দিলিম শান্তি কও চাই রে পুত, আমার বাসা যে, বাসার মাঝে ফ্যামিলি কয়টা আছে? বা, ছয় পরিবার বা, আমি সব সময় খেয়াল রাখি। ও পুত, ইতা তো ঘুমর ঘরো মাতরায় রে বা। এরে, চউখ খুলিয়া দেখো, চাইরটা ফ্যামিলি বাগছে আর বর্তমানে দুইটা খাড়া আছে। দিলিম শান্তি একবার চউখ কান খুলো। হ্যাঁ, আব্বা, ও তুমি কিতা মাতো? মাত্র দুই ফ্যামিলি? এরে বউ, গত মাসে নু কইলা ছয়টা ফ্যামিলি তুমি বাড়া দিছো। দিছলাম তো গো মাই, বাগি গেছে চুরা বাইচ্চা, আমার পয়সা না দিয়া। তুমার ঘরো আইয়া কুনু বারাটি টিকতো নায়, তুমার যে খাইছলত। আব্বা, বেয়াদবি নিবা না, ছোট মুখে একখান কথা কই। আচ্ছা, বারাটি আইয়া আপনার বাসাত টিকে না কেনে? ও সোনার মাই গো, তাইন এখনো ঘুমো আছইন, তুমি কুন্তা জানো না। ইখান আবার জিগাইরায় নি আব্বারে? আব্বার ই যে খাইছলত, আমরা ঘরো টিকতাম পারি না, আর বারাটি কিলা টিকবো? অশান্তি দিয়া মারিলাইন মানষরে। এই বেটি, বারাটিয়ার খবর আর তো লো, আমার মালিক হিসাবে দায়িত্ব, বুঝছো নি? দিলিম শান্তি খানো আমারে পেরেশানি দিও না, না করলাম ও। ই মানুষটারে গো মাই জীবনে আমি বুঝাইতাম পারলাম না। আম্মা। সুমি, আমি একটা জিনিস বুঝলাম না, বারাটিয়া অকল খালি বাগইন কেনে? অত ব্যাখ্যা আমি তুমারে দিতে পারতাম না, বুঝছো নি? আমি কুনু ব্যাখ্যা আমি তুমারে দিতে পারতাম না। ঘরো আও, চিন্তা করছিলাম যে সব দায়িত্ব আমি তুমারে লইয়া দিমু, আর দায়িত্ব লইয়া দিলে মানে আমি একটু আমার ভালা অইলো নে, আমি টেকা পয়সা আদাইতে পারলাম নে। বাট না, আল্লায় তুমারে এক ঘুম দিছইন গো সোনার চান, যাও ঘরো যাও। সুমি, ঘরো যাও। তুমি আমারে অপমান করলায়, তুমার বাপর বাড়ি ঘর জামাই থাকি করি। আমি বুঝলাম না, আমারে জামাই হিসাবে কিতা তুমার ভালা লাগে না? কইছি ঘরো যাওগি। যাও ঘরো। আল্লায় ঘুম দিছলা তুমারে, মাই গো মাই, মাই গো মাই, ঘুমাইতে পারো নি তাই। যাও, আমিও ঘুমানি যাইরাম। তুমার কুনু ও তোর জামাই আইলে কইছ, আমার বাড়া এগুন দিছো। কয়দিনর? গত মাসরও রইল, এর আগর মাসরও রইল। এই, দেখো, গেছে নি? তালা মারিয়া গেছে নি? ভাঙবো, ভাঙবো। দুই মাস, এ আবার দিলে। ঠিক আছে। তোর বাপু। এলা আছে তো, তোর বাপু আসলে হইতো না, কইছ, বাড়াইতো, বাড়াইতো, কইছ। এই বেটি, এই, ও লাইট অফ কর, লাইট অফ কর। তোর বাপ, ওই তো, হইছে, এখনো মনে হয় ঘুমো। ইয়াল্লা, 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 এখনো, এখনো, এখনো ফ্যান চলে রে। এ মন্তাজ আলী, মন্তাজ আলী। এই, তার বাপর খালি কারেন্ট পাইছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হ্যাঁ? মন্তাজ আলী। মাজন সাব, অত সকাল কিতা বাবা? ও, তুমার গেছে অত সকাল অইছে। দিলিম শান্তিয়া, এখন কয়টা বাজে? এখন ঘড়ি দেখ। এরে হুনো, তাইন তো সকাল সন্ধ্যা সব সময় আইন, ইখান জিকাও কিতার লাগি, কিতার লাগি আইছইন অখান জিকাও। এরে গো, ঘরো যেমন শব্দ পাইলাম, ফ্যান চলে, মানে দিলিম শান্তি কয়েকটা চলে, কিতা বিষয়? ইগুন বন্ধ অয় না? ও মাজন সাব, আগামী মাস তো নিবার আইডিয়া দেখো। আমরা যাইমুগি, তোমার ই যন্ত্রণা ভালা লাগে না, ঘুমের মাঝে তুমি ডাকাডাকি আরম্ভ করছো। কইলাম, বেটা, কই যাইতায়? বাপর বাড়ি ঘর কতখান আছে নিয়া যাইতায় যে, বানখান। আচ্ছা বাবা মন্তাজ আলী, তুমি এখান কথার উত্তর দেও চাই দিলে শান্তি। কালকে রাত্রেও হুনলাম আল্লাহ তুল তোমার অউ ঘরর ভিতরে টেপ থাকি পানি পড়ে। পানি কিতা সরকার থাকি আয়নি, দিলে শান্তি উত্তর দেও চাই। মাজন সাব, দরকার লাগে তে কিতা পানি ব্যবহার করতাম না, ইতা কিতা মাতইন আপনে? ও, আমরা কিতা কারেন্ট বিল দেই না নি, পানির বিল দেই না নি, ইতা কিতা মাতরা আপনে? নীতি ছাড়া মাত। দেও তো, অইলে 200 টেকা কারেন্ট বিল দিয়া যদি আস্তা দিন রাইত একবারে ফ্যান লাইট ছাড়িয়া রাখি দেও, তে অইবো কিলা? ও মাজন বেটা, গরম লাগলে কিতা ফ্যান ছাড়তাম না নি? তুমি তো বড় সাংঘাতিক মানুষ গো, হ্যাঁ? আমার কাঁচা ঘুমটা ভাঙ্গাইয়া লগ ছাড়ছো তুমি, বুঝছো নি? কিতা বেটা? বাড়ি কয়খান বানাইছো? বাড়াটি রাখছো নি জীবনে? না মন্তাজ আলী, দিলিম চান্দি এখান কথা কানো লও চাই তুমি, আরে। হুনো, আমার ইনো ইতা চলতো নায় রে ভাই, ইতা যদি করে বারইয়া যাও। না, না, ইলা একজনর বাসাত থাকবা কিলা? দরকার লাগলে অন্য কোনো বাসাত যাও। এই, যাও না কেনে বারইয়া? যে খায় খাইছিল তা নি, দিলিম চান্দি উঠাইয়া বার করিয়া দিবা। ওই সে রে ভাই, বাদ দিলা, ওই ঘুমাইতে দিরা না সকাল দুবেলা, না শান্তিতেও থাকতে দিরা। হুনো মন্তাজ আলী, 2200 টেকা ভাড়া বাকি রইছে কিন্তু। অগুন যদি দিলাইতায় না নি, তে দিলিম চান্দি উঠাইয়া বিদায় করি দিলাম। ও মাজন সাব, কাইল নিও তোমার টেকা, বুঝছো নি? 2200 টেকা তো, কাইল নিওগি। আমরা আগামী মাস বাসা ছাড়িয়া যাইমুগি রে বাবা, তুই জ্বালা যন্ত্রণা দিলা না, আমরা শান্তিতে গেলামগি। আচ্ছা দি, বালা কথা, যাইবাগি বালা কথা, কুনু সমস্যা নাই, যাওগি। অইলে যাইবাগি মনে করি আস্তা দিন ফ্যান ছাড়িয়া থাকছো না, আমি কিন্তু আবার আইমু দিলিম চান্দি। মাজন সাব, মতির কথা কিছু মনো করবা না, এক কাম করা যায় না নি? কইয়া দেখো, সাধ্যর ভিতরে অইলে করিয়া দিয়া যাইমুগি। ইয়ো মানে, কইরাম আর কি, আমরার মিটারটা কিতা আলাদা করি দেওয়া যায় না নি? যা বিল আইবো তা আমরা দিলাইমু। ইখান অবশ্য বাতেশায় খারাপ কইছে না। দেখউক্কা মাজন সাব, অউ কামটা করিয়া দেওয়া যায় নি? আমরা না বিল আলাদা করি দিলাইমু না নি বাতেশা? ইখান অইলে খারাপ কইছো না। দিলিম চান্দি কথাখান বালা কইছো, কিন্তু ঘটনা অইছে গিয়া, ইগু যদি আমি লাগাইয়া দেই না রে, তুমি তাই যদি 100 করি বাড়াই দেও না, লাগাইয়া দিলে কুনু সমস্যা নাই। লাগে না রে বাবা, যেলা তুমি খেয়াল নজর রাখরায় না নি, অলা দিনো 72 বার আইয়া রাখিও, বুঝছো নি? এই যা রে, ঘরর ফ্যান অগুন বন্ধ কর, লাইটও বন্ধ কর। কথাখান মন্দ কইছো না। এরে হুনো আরেক কথা, ঘটনা অইছে গিয়া, অউ যে হাঞ্জা বাদে নাই নি, 8টা পর্যন্ত লাইট জ্বালাইয়া রাখছো, 8টা বাদে যদি আইয়া পাই দে ভাই, উল্টা জাগাত আছে, বাল্ব নাই নি, আর 300 বেচমু দিলিম চান্দি, ও। বাবা, লাইট অখন তো নি জ্বালাইয়া রাখমু। অফিসের অফিস। ওই তোরে বুত মাতিস না, মাতিস না, চল্লিশ দিব, যা করে দাও। না, তার পেছনে দে। আচ্ছা, যাও, তুই যা। বাসা বাড়ি আর বানাইতে পারবো না। যা, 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 আমি এই যা। ইয়াল্লা, বিয়ান তুই বললাই, তা কিতা লাগে? গরম রে। হ্যাঁ? ফ্যান দেখি বন্ধ। কিছু বুঝলাম না। ওলা গরম লাগে কি? এ পপি! জি। এ ফ্যান কেনে বন্ধ করছো? কারেন্ট তো দেখি আছে। ফ্যান কিতা লাগি বন্ধ করছি জানো না নি? কিতা লাগি বন্ধ করছো বা চাই? কিতা? ফ্যান কিতা লাগি বন্ধ করছি জানো না নি? না, কিতা লাগি? ও যে আমি যে ঘুমাইলাম, তোমার কোন বিবেকর ওগো ফ্যানটা বন্ধ করলা? গরমর মাঝে আমি ঘুমাইতাম পারলাম না, কও চাই। আমার বিবেক তুকানিত লাগি গেছে। মালিকে কিতা কইছইন? 8টা বাদে ফ্যান চলে বেটাইয়া চিল্লায় না নি? হায় রে। এখন কয়টা বাজছে? কয়টা বাজছে? 9টা বাজে, এরলাগি বন্ধ করছি। ই তো বালা মুসিবতর মাঝে পড়লাম বা শুনা, ই পয়সা দি রইতাম, এর মাঝে মালিকর কথায় কথায় চলতাম, ই কেনে বা শুনা কও চাই। তে হুনো, তুমি যেদিন আছলা না বাড়িত, বুঝছো নি? বেটা আইছে, আইয়া 9টার সময় দেখছে ফ্যান চলে, লাইট জ্বলে, বেটা চিল্লায়। কার লগে চিল্লায়? আমার লগে। ইটা কিতা কও তুমি? ও, এরলাগি বন্ধ করিলিছি। হায় রে হায়, যাও রে দুখ, যাও রে দুখ, জানে ওলান কইরা লাত মারিয়া মালিকরে কিতা যে করতাম কি? এই, ও যে মালিকে তোমার লগে দুর্ব্যবহার করিয়া গেল, তুমি মনাইর বউর লগে দুর্ব্যবহার করিয়া গেল, তুমি কইতে পারলায় না আমারে আইয়ারলে? আমি কিতা কইতাম? বুত বুতি ফিটাইলা মানে মালিকরে, নয়া ঘরআলা দুয়ারআলা অইছইন, নয়া অইছইন ঘরআলা দুয়ারআলা, ইতা বিল্ডিং মালিক, ইতা ঘরআলা আমার বাড়িত আছে ফালাই। ফালাই আছে, এক বিপদো পড়িয়া ইয়ার রইয়ার অখনো। আও মাগনা রইয়ার না, মাগনা রইয়ার না। ওরা আবার বাচ্চা, হুনাইয়ার তারে, হুনাইয়ার। ও, আচ্ছা, আচ্ছা। কবিস কুবাই কুর। ইনো চিল্লাইয়া লাভ কিতা? আর তোমার চিল্লাইয়া তাই হুনবো নি বেটায়? বেটার বাড়ি কত দূর অয়? আমি তোমারে কতদিন কইছি, নয়া বাসা এখান দেখতায়। আমার আর ইতা যন্ত্রণা ভালা লাগে না। তোমার লগে তাই চিল্লায় না, চিল্লায় আমার লগে। অইছে, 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 হুনো। হুনো, মুখ অফ করো, ইলান তুতা আমার লগে দেখাইও না। ইতা, ই দরকার লাগলে আনি, ওলান গুছা উঠবো, কিন্তু ভাঙ্গিয়া গিয়া থইয়া যাইমু। অইছে, আর চিল্লাইও না। বেটার লগে গিয়া শান্তি ভরে মাতো। আনাইলে নয়া বাসা এখান দেখো। অইছে, অইছে, বাসা দেখরাম, বাসা দেখরাম, বাসা দেখরাম, আইজকু বারইয়া টাউনে গিয়া বাসা এখান দেখমু, এক কাম করো। ফ্যানটা ছাড়ো, তুরা ঘুমাই। আর যদি না বেটা যদি কুনু কিছু মাতে আমারে ডাক দিও। আইজকু দরকার লাগলে বেটার বাড়িত থাকিয়া আমি কুস্তি করমু বেটার লগে, যাও। ফ্যানটা গিয়া ছাড়ো, যাও। ও, ফ্যান ছাড়ো, যাও। হাছা? হাছা কইরাম রে গো, যাও। ফ্যানটা গিয়া ছাড়ো, যাও, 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 যাও। ঘুমাইতে দে না, ঘুমাইতে দে না। আরে উঠি চা দিস, চা দিস। একটু উঠি। আইজকু আইলে মার্ডার অইবা, মার্ডার। ভাড়াটিয়ার হাতে মালিক খুন, পত্রিকার হেডলাইন বানাইমু আমি, চিনছইন না আবার। দেখো, টেলিভিশন দেখে। ওই গো ভাতিজি বেটি, ও ভাতিজি বেটি। ও দেখো, লাইটটা জ্বালাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। আলফা বউক্কা। না, আমি যে বই না, ইখান ভালা করি জানো, মনাই কই? চাচা, তাইন তো বাড়িত নাই, বারইয়া গেছইন। কুনু দরকার নি বা চাচা? না, দরকার নাই। ইলা সকাল সকাল বারইয়া যদি যায়গি দিলিম শান্তি নাই নি। তে এক লাভ আছে, ফ্যান লাইট ইতা কম চললো। জি অয় চাচা, আমরা এমনেও কম ফ্যান ছাড়ি। ফ্যান কম চললো, ইটা কিন্তু মানলাম। কিন্তু দিলিম শান্তি, হো, দেখো তুমার ফাঁক করে দি লাইট জ্বলের। ইগু কিলা মানতাম, কও চাই? কই বা লাইট জ্বালাই? অনো দেখি বাইরর লাইট নিমাইল। আরে গো মাই, দিলিম শান্তি চাইয়া দেখো, দেখো, ফাঁকঘরে দি আমি স্পষ্ট দেখিয়ার লাইটটা দিলিম শান্তি জ্বলের। ও বাবা রে, আমি ফাঁকঘরর আন্দাত আছলাম। কও চাই লাইট জ্বালাইতাম না নি? আচ্ছা গো মাই, অউ যে দিলিম শান্তি বারইয়া আইলা, সুইচটা যদি একটা গুতা মারি আইতা, তে তো 2টা ইউনিট কম জ্বললো। কিতা বা চাচাজি, কুনু সমস্যা নি? না বা, ও বাজান, কুনুদিন আমার সমস্যা আমি তুমার গেছে তুলিয়া ধরছি নি, হে, দিলিম শান্তি কও চাই। না, অউ যে কইয়ার বেইল বাজে 11টা, কিন্তু এখনো ফাঁকঘরর লাইটটা জ্বলের। আচ্ছা, তুমি কও চাই, তুমি যদি মালিক অইতায়, মানিয়া নিলায় নি দিলিম শান্তি? তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম, তুমারে 100 দিন আমি উঠিয়া কইছি ফজরর নমাজ পড়িয়া তুমি যখন হুতবায় তখন ফ্যান, লাইট সবতা অফ করিলতায়। ও আল্লাহ, আমি ফাঁকঘরর আন্দাত আছলাম, একটা জানালাও নাই, তে লাইট জ্বালাইতাম না নি? দূর রে বেটি, আড়ুয়া ফুড়ি, এক মাত মাতো, চুলার আগুন দিয়া, চুলার আগুন জ্বললে আস্তা ঘর ফর অই যায়। আমরার ঘরর বেটিতে কিতা রান্ধে না নি দিলিম শান্তি? ওই, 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 এরে হুনো, খবরদার আইজকু চাচাজির সামনে উঠিয়া কইলাম ফজর বাদে আর লাইট জ্বালাইও না, বুঝছো নি? চাচাজি, অইছে নি? একমাত্র তুমারে পাইলাম রে বাবা, সলিড একটা মানুষ যে আমার কষ্ট বুঝে। কেনে বুঝতাম না বা, আমরা ভাড়াটি অকলে কিতা কররাম না কররাম, ই সব সময় তুমি আইয়া দেখরায়, আমরা কয়বার টেপ ছাড়রাম, কয়বার পানি তুলরাম, কুন লাইট জ্বালাইলাম, কুন ফ্যান বন্ধ করলাম, কয়বার আগিলাম, কয়বার মুতিলাম, ইতা সব দায়িত্ব রে বা তুমার কান্দাত। আচ্ছা রে, ফুতিতা বাদ দেও, এ রে, ও বেটা, ও ভাই, আইবার সময় দেখলাম মিটারে খালি foot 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 ডাকে, বুঝছো নি? গ্যাস্ট্রিক অইছে নাকি? তা মাথাত পানি দেও। না বেটা, ভাতিজায় বড় মজা করতে পারে, বুঝছো নি? দিলিম শান্তি কথাখান কই দিল। কইরা, টেকা 500 থাকলে দেও, আমি মিটারও বললে না, রাইত কারেন্ট অইবে না, তো মনে করে যাইব কি? ই কিতা বা চাচাজি? 2 দিন বাদে বাদে ইয়া 200, 400, 500 খুঁজো। মাস শেষ অইলে তো ভাড়া এমনেও দিমু। দূর বেটি পাগল ফুড়ি, এরে হুনো, ভাড়া নায়, ভাড়া অইতো কেনে? মনো করো চাচারে আওলাদ দিলায়, সে মাস পুরি গেলে কাটাই লিবে। এখন রে ভাই 1 টেকাও নাই, দেখরা নি আইছি বাড়িত কাম কাজ নাই, বুঝছো নি? ডেল ডেলা মুখ আর বেলবেলা মাত, যেবলা মন চায় আইয়া খুঁজিলে বা, তুমার মাস ফুরিয়ালে টেকা নিতা, ই যেবলা ইচ্ছা ইবলা যদি না ইয়া কও রে বাবা, আমরা কই থাকি দিমু, কও চাই। আমরা যদি সম্পদশালী অইতাম, তাইলে তুমার অতা ফখরা ঘরো থাকলাম অনে রে বাবা, কও চাই। ও, তাই নি? আচ্ছা, তে আর খেয়াল করি চলিও, চাচা বাদে আইবো নে। পরে কেনে বা, আর একটু বাদেও আইও, বুঝছো নি চাচাজি? তুমার তো ফরজ অইলো গি 50 চক্কর, তারপরে তুমি 72 চক্কর মারি দেও রে বাবা, রে বাবা, হুনো রে বাবা, ই কত মালিক দেখছি রে বাবা, কিন্তু তুমার এখান ইজাত মালিক আমার জীবনে দেখছি না, আরো তো তাসলিমার বউ লইয়া কত জাগা। ইটা তো আমার ডিউটি রে বাবা, তে যাই গি, ভালা থাকিও। আসসালামু আলাইকুম। এরে, বালায় বালায় কইরাম। ঘর এখান দেখো, আর আমার ই দুজখ থাকি রক্ষা করো। হায় রে হায়, নয়া তো বাসাত দাঁড়ি অইছো, নয়া বাসাত থাকরায়, বুঝছো নি রে? অন টাউনর আব্বা, বুঝছো না? যে জাগাত যাইবা, নয়া বাসাত গিয়া উঠবায়, বুঝছো নি? ও সেম ও বেটার এখান পরে দুই তিন গু দেখবায়। ঘরো যাও, ঘরো যাও, ঘরো যাও। ওই যে ও স্যার, ও বলতো নে, বসা। ওরা বসা। ও লাইটটা নিবাই না, স্যার। ইয়া আল্লাহ, দারুও নাই। অন্য বাসাত থাকতাম, বালা থাকতাম, বালা থাকতাম। আরে বাবা। আরে, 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 উবা, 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 উবা। আমি মাতাইরাম তুমারে। কিতা বা? উবা দাঁড়াও। কিতা অইছে? তুমি কে? আমার হউরে গাছ ডালাইলা, তুমি দেখি লাকড়ি করিলা ইগুন্দি। তুমার হউরে? তার মানে তুমি কটাই মিয়ার দামান নি? জি অয়, জি অয়। ও, তুমি ঘর জামাই এটা কোনে? আরে, ঘর জামাই কখনে? আমি আইছি নাইওরে 2-4 দিন রওয়ার লাগি। বেটায় আমারে রাখি দিছইন, যাইবায় না রে বা। ওবা, হুনো, হুনো, হুনো। তুমি যে ঘর জামাই থাকো না নাইও থাকো, আমরা সবটা জানি, বুঝছো নি? বাসাতে থাকলে কিতা অইছে? তুমার যে হউর, ইজাত মালিক আমার জীবনে দেখছি না, খালি তুরা বেশ বালা বাসা পাইয়ার না। মানে কুন দিন গেলাম কি অনে ইখান থাকি, বুঝছো নি? তুমার হউর ইগু তো মানষর কুনু জাতই নাই, ইগু মানষর কুনু খাতারেও পড়ে না কটাই। বুঝছি তুমার কথা, আমার হউরে কিতা করছইন অখান আগে কও। দূর মিয়া, কিতা করছে না, হি? সিলিন্ডার লিক অই গেছে, আইজ কয়দিন ধরি বেটারে উঠিয়া কইলাম যে আমি সিলিন্ডার অন্য জাগা থাকি আনিলাই, বেটা কয়, "না, না, না, না।" অখন আরো জাগা থাকি দারু আনলাম, তুই এ বাধা দেও। তুমি আরো জাগাত মারাও, কিন্তু আমার হউরে কাটাইয়া লইছইন, আমি স্বয়ং সামনে। এবারে খালি হউর হউর মারিস না, হউর হউর মারিস না, হউর, হরিয়া যা, হরিয়া যা। কোন ধরনের ব্যবহার বাবা? তোর বাড়ি কই? কোন ধরনের ব্যবহার করে দামান কুটুম? তোর বাড়ি কই? আচ্ছা, বাবু, তোর হউর অখন কই গেছে? আমার হউর তো ঘুম থাকি উঠে বার অইয়া গেছে। ও, বার অইয়া গেছে জানি। কার ঘরো ফ্যান চলের, কার ঘরো বাত্তি চলের। কে মোটরর পানি ছাড়ি দিল, কে কয়বার আগিল্লা, কে কয়বার ফাদিল্লা, ওটা দেখাত না নি? খাড়াও। আমি আমার হউররে গিয়া কইতে অইবো। কিতা কইতায় তুমি? তুমি কিতা কইতায়? তুমি যে ব্যবহার কররায় দামান কুটুমর লগে, সোনার ভাই, তুমি কিতা কওয়া লাগবো না নি গিয়া? বাপ গো বাপ, অখন তুমরা বাসাত থাকলাম করি ভাড়া দিয়া থাকিয়ার মাগনা না, অখন তুমরারে ওলা সালাম দিতাম নি, হি সালাম দিতাম নি? তুই যে সালামর যোগ্য অইতে, ইতা মুখে চাইলে না অনে। আচ্ছা, কই যাইতে যাগি রে ভাই, ইতা যে লাকড়ি উপরে যে ভাঙ্গিয়ার, ইতা কইস না যাগি। তো ডরাও যখন, তে আর অত বড় বড় মাতো কিতার লাগি, তে তো কইতায়। কারে ডরাইবা? কারে ডরাই? এ রে, হুনো। বেটারে কইতাম না। হুনো, আমার গাঁওত তিনটা মাইর করি আইছি বউ লইয়া, বুঝছো নি, বাসা দিতে। কেরা নাইলে আমার যে বিরাট বাসা, বিরাট বাড়ি, বিরাট ঘর, বুঝছো নি? আমার বাড়িতে মানষে, আমার বাড়ির আসলে আমি একটা কথা কই, তুমরা ভাড়াটিয়া অকল ভাড়াটিয়া থাকো, কুন কারণে জানো নি? ও তুমরার খাইছলতর কারণে, বুঝছো নি? ও ভাই রে, হুনো, খাইছলত তুলিয়া কথা কইবা না, তুমার বাড়ি কুন জাগাত? শিলাম। হ্যাঁ? শিলাম। শিলামর মানুষ তো কত ভালা মানুষ। আমার ওই ফুজিরে বিয়া দিছিলাম, তুমার তো মাত কথা লাগে। তুমার লগে আমি বাদ ব্যবহার করছি নি? তে তুমি বাদ ব্যবহার কররায় নি? কিলান করলাম? দূর মিয়া, অইছে যাবি। বড় বেগুয়া মানুষ। আশ্চর্য মানুষ। তে কুন জাতর ব্যবহার? আচ্ছা রে বাবা রে, বাইরে হুন রে বা, হুন। তোরে আমি টেকা 50টা দিলাইমু নে, বুঝছস নি? অউ যে আমি যে দারু ভাঙ্গিরাম, আমি ইতা কইস না গিয়া তোর হুতে, বুঝছস নি? ই বেটারে ডর করে। কুন সময় আইও লাইনও কাটি লিবো, বুঝছস নি? আচ্ছা রে ভাই, তুমি কও চাই। তুমি তো বুঝদার মানুষ, তুমি কও চাই। আমার সিলিন্ডার শেষ অইছে, আমি অন্য জাগা থাকি সিলিন্ডার আনতাম পারমু। বেটায় অখানো আছে আরো 50 টেকা, 100 টেকা মারি। তুই তো আমার সিলিন্ডার দিছে না। আমার বউয়ে রাত তো পারের না, বুঝছো নি? সকাল থাকি উপাস, চা খাইছি না আমি, আর সকাল থাকি উঠিয়া দুধর চা আমার বউয়ে না খাইলে তার মাথার মাঝে সমস্যা করে, বুঝছো নি? খালি কয় মাথার মাঝে বিষ করে। ও অখন লাকড়ি অগুন চাইরাম নিয়া, এগুলি চাও খাইতাম, রাইত করে রান্দার ব্যবস্থা করতাম, বুঝছো? না, হি তুমি চুরি করো, ডাকাতি করো, ইখান তুমার বিষয়, কিন্তু আমারে সম্মান করা উচিত। আমি তুমার মাজনর দামান। আচ্ছা রে বা, দামান সাব, যাও, কি কইছি, বুঝছো নি? খানো খাবি, যাইও না, যাও। দারু কিন্তু ভাঙ্গিলে। সালাম আলাইকুম। ও ভাই সাব, আমারে থুড়া হেল্প করো, ভাই। তুমি আবার কইতে গেলে ভাই, না দিলে, কিতা হেল্প আমি রে বা ভাই সাব, বাসা খুঁজরাম। যদি থাকে একটা ভালা বাসা দেখিয়া দেউক্কা আমারে। ভাই সাব, আমার হউরর বাসা আছে, খুব ভালা বাসা, ফ্রেশ বাসা, গ্যাস উৎস। আপনে চাইলে হনো ভাড়া নিতা পারবা। আচ্ছা নি? ও ভাই সাব, হুনউক্কা, আমি একটা কথা কই। আপনার ফ্যামিলিতে আপনে আর আপনার বউ মনে হয় না নি? না, আছি রে, আমরার ফ্যামিলি মেম্বার আছি দুই তিনজন। আচ্ছা, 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 হুরুতা মুরুতা লাগে মনে হয় তিনজন। এক কাম করিলেন যেন, সন্ধ্যার বাদে গিয়া শাহজালাল মাজারো উতুরি যান। বুঝছো নি? টেকাও লাগতো না, শান্তিতে ঘুমাইতে পারবা। ই বেটার হউরর বাসাত যদি উঠি যাইন, তাইলে শেষ অউ দেখইন আমার অবস্থা। অবস্থা খারাপ, আমার বউ লইয়া আছি, আরো মানুষ আছইন, আমার মন্তাজ এখন হাফাজের খান লাম্বা, ও বেটা আছে, বুঝছো নি? ই বাসার শান্তি নাই, কটাই যে মালিক আমরার, বুঝছো নি? এমন অবস্থা করে, বুঝছো নি? আপনে কয়বার আগিলা, কয়বার মুতিলা, বেটারে হিসাব দেওয়া লাগে। ও খারাপ, তুমি তো দেখা যায় আমার হউরর বদনাম কওয়াত লাগে। বদনাম কইতে পারি বেটা। নতুন ভাড়াটিয়া আইয়া ভাড়া লইতো, তুমি দেখা যায় এরারও বিদায় করি দিলা ইটা। ও বাপ রে, তুমরার মাতে তো লাগে রে। ও ভাই সাব, ভাই সাব, খারাপ কথা, আপনারা মাইর লাগাইন না। না, না, মাইর কররাম না, শান্তি লইছি আমার, মাইর কররাম না। ও ভাই সাব, জি। হাছাউ কিতা আপনার হউরর বাসা আছে নি? আর যদি বাসা থাকিয়া থাকে, তে ই বেটা ইতা কিতা কয়? আমার ঘরো বাসা আছে, আমার হউরর বাসা আছে, বুঝছো নি? ঘরো গ্যাস ট্যাস সবতা আছে, ওই দেউক্কা। ই বেটার মাত ধরিয়া লাভ নাই। ই বেটার ঘরো গ্যাস ট্যাস সবতা আছে, কিন্তু আইছে কিতা দেউক্কা? লাকড়ি তুকাই আইছে। মাথাত সমস্যা নাই নি তার? এ বেটা, খরাপ, ওর ঘরো খরাপ। আমি কিতা সাদে কেন লাকড়ি ভাঙরাম নি? তুই তো বড় বাদ মানুষ রে, জানে তো ওর ছাত্তি দি সন্না ফাটাইলতাম আমি। খবিসর ঘরো খবিস কুবাই কুর। ও বা, ভাই সাব, ওই দেখো। ও কটাই যে মালিক আমরার, ও মালিকর দামান, বুঝছো নি? ঘর জামাই অইয়া থাকে, ঘর জামাই অইয়া থাকে, যারা ঘর জামাই থাকে, তারা খাল চামড়া থাকে নি? ও বুলে শিলাম বুলে বাড়ি। শিলামর মানুষ কত বালা, কিন্তু তুই মনে কর কুন জাগা থাকি আইয়া শিলাম থাকস বে, বুঝছো? তুমরার বাড়ি ঘর মেইন শিলাম নায়। শিলামর মানুষ আমরারে হিকাইস না, আমার ফুজিরে বিয়া দিছে, যে বালা, যে বালা তারা। কিন্তু তুই যে, ছি, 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 বেটা বউ লইয়া বাড়িত যা, বাড়িত যা, বিয়া যায় অন্য করতো, তুই ঘর জামাই অইয়া পড়ি থাকস নে, লাড়ার ভাই বুঝার এখান, ছি, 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 আমরা যদি ইলান অইতাম রে বাবা, নি বউ লইয়া বাড়িত থাকলাম অনে। বুঝছো? তুমার এখান আমরা নাই রে, শুনা, শরম হায়া কিতা দুনিয়া থাকি উঠি গেছে, ভাই সাব, কউক্কা চাইন না। এ বেটা, এই, তোরে আমি কতবার কইছি আমি ঘর জামাই নায়। আমি আমার বউ লইয়া নাইও রইছি। আচ্ছা, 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 তুই ঘর জামাই নায়, তুই বই তো লুবা। বুঝছো নি? ইয়াল্লা, ও ভাই সাব। ইয়াল্লা, এই বেটার, বেটার মাথাত চুল নাই। আপনারা মাইর লাগাইন না জান, আমার বাসা লাগতো না রে বাবা, ভাই সাব। আচ্ছা, আচ্ছা, আচ্ছা। আমি যাইরাম গি। আমি যাইয়ার গি, আমিও লাকড়ি নিয়া না। ওই তো তুমার মাথার চুল কই? আমার চুল আমার হউরে খাইলিছইন। অইছে নি? অন বুঝছো নি, আপনার কোনো কুয়াই দিবা চুল। আচ্ছা রে, ওই যাও, আমি বিপদে আছি। আমরা বুঝিয়া তুমার মাথা টা করি, টা করি। মতলব ঠিক না। আস্তে একটা অভদ্র ভাড়াটিয়া, বুঝলাম না। ও ভাই সাব। ওই দেখো, কিতা কইছো, ওই দেখো, আমরা মাথার চুল। জি, জি, আপনার কোনটা কইছে? আপনার কোনটা কইছে? সারা তালু স্টেডিয়াম, ও অনে মেসি আইয়া লাইভ বসে। ওরা ইয়া মাবুদ, পাগল। হাছাউ ইগুর মাথাত মনে হয় দুষ আছে না নি ভাই সাব? আমি আপনারে কিতা কই? তো আস্তে একটা পাগল। আচ্ছা রে, ওই সাব, বাসাখান আমারে দেখাইলউক্কা। অবশ্যই, অবশ্যই। আমার হউরর বাসাত তো লইয়া যাওয়া লাগবো। সব ধরনের বাসা। ও ভাই, আমারে কই খালি লইয়া আটো? হাছাউ কিতা বাসা আছে নি? আর ইখান কিতা গাঁও না টাউন? ভাই সাব, ইখান গাঁও। আপনে ই বাসাত থাকলে পুরা গাঁওর পরিবেশ পাইবা, মনোরম পরিবেশ। পুকুরি পাইবা, বাসা পাইবা, টিউবওয়েল পাইবা। আপনে সব দামান বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এন কে? আমার হউরর নতুন ভাড়াটিয়া। বাসা দেখাত লইয়া যাই। ইয়া মালিক, কানো যাইতা রে বাবা? ও, তাইন কইলা তান হউরর বাসা আছে, ও দেখাত যাইরাম। নাকে মুখে গালো দুই থাবা দিয়া রিটার্ন যাওগি। ইতার গেছে থাকা থাকি নানি দুজখো থাকি যে আরাম পাইবায়, আল্লার দয়া মায়া অইলে একবার তুমারে জান্নাতো তুলবা। অইলে ই যে বেটা নানি খোটা, ইয়াল্লা, হউর হউর কররা, শরম করে নানি, বেকায়দার লাখান। ইটা কোন ধরনর ব্যবহার কররা আপনে আমার নতুন ভাড়াটিয়া? দূর বেটা, দূর বেটা, তুই দামান, তুই দামান্দর লাখান থাক। আমরা ভাড়াটিয়া অইলাম করি কিতা, ও গাছর গুটা উটা তুমি তাইন অই গেছো নি রে। বাবা রে, কই যাইছো? উত্তর সিরানা অইয়া দৌড় দো। ডাইরেক্ট নানি সিএনজি ভাড়া দিয়া যাওগি, যেতা কানো গিয়া উতরি অইলেই ভাই আইও না, মরি গেছো। ও ভাই, চাচা দেখি সেম কথা কইন। ভালা আছইন নি? ওয়ালাইকুম সালাম, তুমি কে বা? দূর, গেছে গি। ও ভাই সাব, ও লাগাইয়া দুইটা বাধা পড়িয়া আরলো। আমারে হাছা কথা কউক্কা চাই, আপনার হউর কিতা আসলে মানুষ ভালা নায় নি? ভাই সাব, আমার হউরর লাখান ভালা মানুষ আপনে ই গাঁওত তুকাইয়া পাইতা না। আসলে মূলত এরা আমার বাপর দুশমন, বুঝছইন নি? এ বেটা, কিতা মাতো? দুশমন নায়, দুশমন নায়, উচিত মাতরা। ও বাবা, তুমি থাকতায় নি? রাইত 8টার সময় নানি বাড়ির সব লাইট বন্ধ করিলিতে অইবো। এর বাদে গুসলো যুদি লাগো নানি, আধা পানি যাইবার আগে, শরীর পাক অওয়ার আগে বেটায় সুইচ বন্ধ করিলিবো। এর বাদে নানি কারেন্টো যুদি ফ্যান ছাড়া হুনে নানি, তে দুমসে বেটায় জানালার মাঝে বাইরিয়াইলিবো। অতা জ্বালা যন্ত্রণা যুদি সহ্য করতায় পারো, তে বিশ্রাম নিওগি তানর হউরর বাড়ি। নাইলে নানি তাস তাস অইয়া গালো দুই থাবা মারি, তার নামও লইও না, যে জল্লা দেখ বেটা রে বাবা। মুরব্বি চাচা, আপনে কিন্তু কামটা ভালা কররা না। আমি কিন্তু আমার হউররে গিয়া সবতা কইমু আপনার নামে আর অউ মনাই চাচার নামে। চাচা, বুঝিলাইছি। ও ভাই সাব, আপনার হউর কুন জাতর মানুষ নানি, আমি আর বুঝা অই গেছে রে ভাই সাব। আমার বাসা লাগতো না। আসসালামু আলাইকুম। আলা বেঙ্গনের দোলা ফুল রুমাল। চাচা, কামটা ঠিক কররায় না। কিতা ঠিক করলাম না? আমি তুমারে যত সময় পর্যন্ত ঘর ছাড়া বা বাসা ছাড়া করছি না, শান্তি পাইতায় না। এমরা করবায়, আমরা আস্তা মাসর ভাড়া নিছে গি, অখন বিদা করি দিলাইবো নি মাস না ফুরলে? সবতা হুনছি। বাতিজা। সবতা হুনছি, চাচা। বাতিজা। অউ ভাই, সবতা হুনছি তুমার। ও, গাছর তলে তলে কিতা বেটা? ও, তুমার গপ হুনলাম। ওই, ওই, তুমি বাড়া কিতা, অউ জিওটো না থাকো নি, অউ যে কিতা? কটাই মিয়া। ফেরত? এটা ফেরত? ইগু একটা নল ফেরত, ফেরত না। এর লগে মিয়া লাগাই না। এনে মিয়া না, আমি আছলাম তার বাসাত 2 মাস। ঘুম থাকি উঠিয়া তুলিয়া কয়, "ভাই, লাইট নিবা।" বাবারে, আঘাত। আমার লাইট আমার জ্বলতো, আমার ফ্যান আমার জ্বলতো, হ্যাঁ? হুনতে আঘাত বইছলাম, ফসার আগে সুইচ বন্ধ করি দিছি। যত পারো তাড়াতাড়ি ইন থাকি ভাগো। যাইরাম। যুদি পারো কেউ বস্তা উস্তা গুল করিয়া রাইত ভাগি দিও ভাড়া গুল। ইতা যাইমু গি, আর ইগুনো দিছি, এগু আইছি। সুমি? ও সুমি। আও তাড়াতাড়ি আও বারাইয়া। দামান বেটা, কিতা অইছে বা? কই যাইতে বাড়ি বেটা ওখানে? যাওয়ার মুড রইছে না আম্মা। আমি চিন্তা কররাম কালকেউ সুমিরে লইয়া আমার বাড়িত যাইমু। ও সোনার মাই গো, ভূতর মুখর রাম রাম। তুমি যাইতায় কেনে? একটা ধরি কিতা অইছে তুমার? যাইতাম না তে কিতা করতাম? মান সম্মান আছে নি? মান সম্মান যুদি থাকতো আমার, তে আমি ঠিকউ থাকলাম অনে। মান সম্মান আমার গেছে গি। কেনে লগি? কেনে কইরায় নি? আব্বার যে ভাড়াটিয়া অউ যে মন্তাজ বুড়া, আর মনাই, এরা তো আমারে রাস্তাত পাইয়া বেইজ্জত করিলাইছে। কিতা কইলা? অত বড় সাহস, ভাড়াটিয়া অইয়া মাজনর দামানরে বেইজ্জত করিলা। আম্মা, তুমি দেখি ভাই হুনরায়, কিছু দেখি মাতো না। অইছে রে গো মাই, তুই আর দামান উস্কাই দিস না। আম্মা, ইনো উস্কানির কিচ্ছু নাই। আমি রাস্তাত পাইছি, পাইয়া মনাইরে দেখছি যে আমরার গাছ যে ডালাইছলা আব্বায়, অগুন হে তার ঘরর লাকড়ির লাগি লইয়া যার গি। আইলো নয়া এক ভাড়াটিয়া, বাসা তুকাইতো। আমি কইলাম, আমার হউরর বাসা আছে, লইয়া যাইতাম। ইনো আমারে মনাইয়ে বেইজ্জত করলো, ইগুরে বুঝ বাঝ দিয়া আমি ইন থাকি গেলাম, পাইলাইছে মন্তাজ বেটায়। হিনো আমারে তো বেইজ্জত করলো বেটায়, লগে লগে ভাড়াটিয়ারে ভাগাই দিলাইলো। বাবা, বাবা, দেখরায় নি? কত বড় সাহস, আমার জামাইরে বেইজ্জত করিলছে। আচ্ছা ওগো, ভাড়াটি কিবান খেদাইয়া দিলাইলো, তুমারে কেনে বেইজ্জত করলো? আমারে কেনে বেইজ্জত করলো, ইখানও বুঝলায় না নি তুমি? অত বুদ্ধিমান মানুষ অইয়া। আচ্ছা, যাই হোক, কইরাম। কেনে বেইজ্জত করছে? অউ তুমার গুণধর বাপর লাগি। এরে, খবরদার কইলাম, আমার আব্বারে লইয়া কুনু উল্টা-পাল্টা মাত মাতবায় না। জানো তো ইখান আমার আব্বার খাইছলত। এই বেটি, তুই দেখি তোর বাপর পক্ষে মাতস। বেটা তোর বাপ কিচ্ছু কইরা না। আমিও তো তা কুন্তা বুঝি না গো মাই। কাইল রাইত খান্তা ফুয়াই যাও। আমি আমার বউ লইয়া আমার বাড়িত যাইমু গি। আর যুদি তাইন যাইতা না চাইন, তে আমি আমার একলা যাইমু গি, তাইন থাকবা। আমিও যাইতাম না। তুই তোর একলা যাস গি যা। এখন কোন বেটা আমারে লইয়া যায়? এ সুমি, বেটা লগে বেয়াদবি না মাতো। কিতা বেয়াদবি? আমি যাইতাম না কেনে গো? আজ তোর বাবা পায়। আয় ঘরো আয়। সব আমি তোর বাবা কিছু বলবো। তুমি উল্টা বুঝো খালি। আমি উল্টা বুঝলাম। এরে, ও বেটা, যাইও না, খাড়া আছে। কিতা বিষয় বা মাজন সাব, আইজ দেখা যায় বড় কায়দা করি মাতাও। কইরাম, কইরাম, দিলিম শান্তি কইরাম। কইলে তোর কথায় বুঝা যার, মন্তাজ আলী, আমি মনে হয় অতদিন বেকায়দাত আছলাম। ভাইরে বা, কথার মাঝে পেচ ধরিও না, ডাকছো কেনে অখানতা কইলাও। গেছলাম মনাইর গেছে, এক আশা লইয়া, বুঝছত নি? পারে নি হারামজাদার ফুয়ায় আমারে দিলিম শান্তি বিদায় করিলাইতো। আমি কিতা প্রত্যেক সময় ইতা হালাইন্তর গেছে যাই? মনাই? ও, আপনার ভাড়াটিয়া কেনে কিতা করছে? তেমন কুন্তা করছে না, অইলে হারামজাদা সব বেশা বুঝে না, বুঝছো নি? ওবা, ও মন্তাজ। চাই তালি। দেখিও চাইন বালা এগু ভাড়াটি পাও নি, বুঝছো নি? হারামজাদারে দিলে মিশাল দি বিদায় করি দি। বুঝছি রে বাবা, আপনার ঘর যারে ইচ্ছা দিবায়, যারে ইচ্ছা খেদাইবায়, অইলে বিচারায় দুষ করছে কিতাতে? দুষ করছে বলতে অইছে গিয়া, আমি তারে কইলাম মিটারে ডাকের বে, টেকা 500 দে, মাসুলে কিতা আমি ভাড়া পাই না নি? অইলে আমারে দিল না, মুখর উপরে দিলি, ধান্দা করিল। বুঝরাম, অখন আমার গেছে খুঁজবে না নি, আমি আগেউ না করি দিরাম খাটা। কিতা চিন্তা করো মন্তাজ আলী? না, না, অখানউ কইরাম আর কি যে আমার গেছে যুদি অখন টেকা 1000 থাকতো না নি, তে তুমার লাখান দিলিম জানি নাকে মুখে ইটা মারি ফালাইলাম অনে। কত বড় বিয়াদবি করছে, তুমারে দিল না 500 টেকা। ওই, ওই, ওই। অইলে ও মন্তাজ আলী, আস্তা শরীর আতাইলে কিতা দিলিম শান্তি পাইছে না নি কুনুবায়? দেখো তা কেনে মানষে পিছলি সিপাই ভাই, তার তৈরা খেবে পয়সা। আপনারে কিতা কই রে বা মাজন সাব, থাকলে তো আমার গেছে খুঁজার আগেউ আমি দিলাইলাম অনে, কুনুবায় নাই। আচ্ছা, তে আর কিতা করবো? তুমার গেছে নাই যখন, অখন তো পয়সা যুদি পাইতাম, তে থাকলো নে মনে করো মিটারো কিছু কারেন্ট। অখন তো কারেন্ট থাকতো না, আস্তা রাইত কষ্ট করবা, দিলিম শান্তি পাইলে বদুয়া দিও না। ও বা, মিটার শেষ অইগেলে কিতা মিটারো আর টেকা ভরতায় নায়? আরে ভাই, দিলিম শান্তি মাথা থামায় না, পয়সা না থাকলে ভরমু কিলাবে? আমি তো আর এক্সট্রা রুজি করি না। ও বা, আমরা কিতা কারেন্ট বিল সহ বাসা ভাড়া দেই না নি? দিলিম শান্তি এক মাত মাতিলে ইলাই তো বললা নি, 1 তারিখর আগে দিলে কিতা টাটা বলে নি? ওই যে তো একদিন দিতা। ইয়াল্লা, ইয়াল্লা, ইজাত মাজন জীবনেও দেখছি না, কত বড় চেষ্টা চিন্তা কররায় নি। অখন আমার গেছ থাকি উগাইতো আমি দিতাম না। ও, ও তো গরু, ও গরু, ও গরু। ও মুরব্বি, মুরব্বি ঘরো আছইন নি? ভাই আছইন কি মাই বাড়ি যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমারে চিনছো নি কেউ? না। ভাই ভালা আছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চিনছো না নি? না। আমরা লাগা বাসার ভাড়াটিয়া, ওই দিন কটাই ও, ও, ফুবর ফুতার যে থাকি আমি। ও, মনাই নি বেটা। যে, যে, পপির হাজবেন্ড। ইয়া আল্লাহ, তুমার কথা তুমার চাচা যে মাতা মাতইন রে বো। ওই, ও আইছলাম চাচার গেছে, কই তুরা গপসপ করিয়া যাই, বুঝছো নি? যে মালিক, শেষরা মালিক তো, বুঝছো নি, কবির? হ্যাঁ, শেষরা, ঠিক আছে। ই মালিকর জ্বালা যন্ত্রণা, রাইত অইলে ঘুম অয় না, বুঝছো নি, মনো অয় না শান্তি। ও, মুরব্বি আছইন নি ঘরো? না, ঘরো নাই। কই গেলা বারইয়া? আল্লাহ জানে। কই যাইন, কিতা করইন, তা কুনু ভাইসাব বিয়া করিছইন নি তে? ও গো। না রে ফুত। এখনো দিছইন না নি? না। ও, কিতা করইন তে ভাইসাব আপনে? আমি কাম কাজ করি না, এমনে ও নেতাগিরি মাঝে মাঝে করি। নেতাগিরি করইন নি? ও বাপ রে, তো পাওয়ার আছে। ইয়াল্লা রে ফুত, মালিক বেটায় কি আমরার লগে যেতা করে, তুমরার লগে ওতা করে নি? শেষরা বেটি করবো না নি, বুঝো না নি? মাই গো মাই, ই দুঃখ আর তুলিও না, বুঝছো নি? এমন এক বিপদো পড়ছি বেটার বাসাত আইয়া, বুঝছো নি? গেলাম গি তো বাসা উসা ছাড়িয়া। আমার বউ এগু, বুঝছো নি, বেমারি, ওতার লাগি যাইতাম পারলাম না বাসা ছাড়িয়া। বেটা তো মাস পুরার আগে টেকা চুষিয়া আনিলায়। উঠে কইবো, "বাতিজা এক কাম করো, বাতি কাটিয়া রাখবা নে, অখন তো 2000, অখন তো 500, অখন তো 300", ওলান করি করি সিরি সিরি আনিলায়, আনিয়া মনো বেটা বাজার খায়, বুঝছো নি? আর এমন এক অবস্থা করে রে গো, অখন মুরব্বি কইছে, মুরব্বির লগে তুরা গপ করিয়া গেলাম নে। মুরব্বি কইরা তো, বেটাও নেতা মারলাম। ও হ্যাঁ? বাতিজা মনাই দেখা যায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তারে অনো রাখছো নি, ঘরো নিলায় না কেনে? না রে বাবা, অখানো আছি আলহামদুলিল্লাহ, বুঝছো নি? আস্তা ঘরর ভিতরে নিবায়, আইবো তুমার মালিক। আইয়া যেমনে দেখবো ফ্যান ছাড়া উঠিয়াউ উঠতে দিব বেটা, উঠিয়াউ, "কি ভাই যাবি কররা ফ্যান ছাড়িয়া?" ইখান ঠিক ডরাই যে অনো খাড়া অইরাম না, কইবো বাদে অখান লামি যারা অখানো ভাড়া দিতাম। ইজাত মালিক, ইজাত কিপটা আমার জীবন জিন্দেগি এটার নাম দিছি আমি কটাই যন্ত্রণা। যন্ত্রণা তো। সেদিনও বেড়া লাগাই। কই আসলা বাজার, তুমারে এত কইরা। আচ্ছা ও ভাই, রাইট কথা মাততো না নি আমি? হ্যাঁ, মাততো, মাততো। তুমি যে চাও, হয়। না বাবু, আমি টেকা পয়সা দি ভাড়া দিয়া থাকলাম না। তুমি আমার কত দেও? ভাড়া কত দেও? 2200। কামো গেছলে নি? কামো যাইতাম, নেতাগিরির কথা কইরা। বন্ধ কর, বন্ধ কর। চাচাজি, ইতা কিতা মাতো বা? 2200 টেকা ঘর ভাড়া অইবো কিলান ভাই? Gas bill, current bill সহ আমি তো দেই প্রায় 5-6 হাজার টেকা মাসো। 2200 টেকা কিতা মাতো উল্টা পাল্টা? ইগুর মাতখান হুনিও না রে ফুত। ইগু আন কইলে কান হুনার, বেন্দা কইলে সিয়া বুঝে। ভাড়া অইলো গিয়া 6000, বুঝছো নি? আর দিতে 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 2200টা টেকা পাই আমরা তাই। ও হে এখন 2200। 2200। জি, জি, বুঝছি, বুঝছি, বুঝছি। আচ্ছা, চাচাজি, এক কাম করো, ই বেটার ইখানো থাকতে পারতা না। তুমি তান ফ্যামিলিত মানুষ তিনজন। তিনজন। আমি আর আমার বউ খালি, বুঝছো নি? তে এক কাম করো, তুমিও বাসা দেখো কুনু জাগা পাও নি, আমিও দেখি কুনু জাগা পাই নি। ই বেটার ইখানো থাকি অইতো না, বুঝছো? খালি যন্ত্রণা দেয়, বুঝছো নি? আচ্ছা, আচ্ছা। বেদিন আবার গোসল করাত লাগছে, বাদে দেখি সাবুন বল লাগাইছি, সারা শরীলো অখন পানি নাই। বাদে দেখা যায় কি জানো নি, বেটারে ফোন দিয়া আমার বউয়ে উঠে কইছে, "টেপ ছাড়উক্কা।" আমি বা সাবুন লইয়া বলছি। যাও, করো, যাও, করো, যাও। আমরা চারজন অইতাম পারি। কোন এখানে? ওই, আমরা চারজন। যাও, তাহলে বিয়া খান দিও, যাও, তাই কি আছে? বিয়া, বিয়া করবা। আসসালামু আলাইকুম। যাই কি ভাই? চেষ্টা, বহুত বড় চেষ্টা করাই। যাও, আমার একটু কাছে যেতে, যেতে, যেতে। বুঝছো নি? যেতে। বুঝছো না? না, যাই কি আছে? আসসালামু আলাইকুম। এ বাতি না রে বাবা, জুতা কান নিব, গিয়ে যা, কইবো টেকা না দিলে দিত না। দেখি আইছেন তারা যে 6000 টেকা থাকে রুম। ও, দুই রুম। আমার ঠকান না। ই কিতা বে? তোর বাসাত দেখি লাইট জ্বলে। ইতা এখনো ঘুমাইছইন না নি? তুমি দেখি এখনো সজাগ রইছো, রাইত বাজে গেল 10টা, এখনো ঘুমাইছো না নি? তোমার গেছে রাইত বাজে গেল 10টা, মানুষ ঘুমাইছে নি? আগে দেখো, দেখো, ও দেখো, দরজার সীমা দেখা যার, ফুয়ার বাসার বাসে। ও দেখো, লাইট জ্বলে। আমি ঘুমাই রইতাম, তোমারও তো উড়াউড়ি লাগলো নি। না বাজে রাইত 12টা। বারাটির ঘরো রাইত 9টার সময় লাইট জ্বলে চিল্লাও, আর নিজর ঘরো যেন রাইত 12টা পর্যন্ত জ্বলে, ই সময় মাতো না। খারাপ, আমি একটা ফোন দিলাম। হ্যালো, বাবু নাই। এক কাম করো, চাকরি কিতা করবে? ভাত খাই রে, সকাল সকাল খাইয়া বাত্তিটা বন্ধ করলে, আরে বাবু, বন্ধ করিয়া হুতি রো। তো তুইও শান্তি, আমিও শান্তি। অত মাত মাতিস না বেটা। দিলিম শান্তি, বাত্তি নিবাইয়া না নিবো, বাত্তি দেখা। নাইলে কাটার দি লাইন কাটিলিম, তো খাইলিবে ভালা লাগলে। গুলাম খানুর। কিতা অইছে আব্বা? হয় কিতা? তোমরা এখনো ঘুমাইছো না? আব্বা, কাইল সকালে আমি আর সুমি আমার বাড়িত যাইমুগি। ও কিতা কও? আইলায় মাত্র দেড় মাস অইছে বেটা। দিলিম শান্তি, অত সকাল যাইতায় গি কেনে? দেড় মাস নায় আব্বা, আমার গেছে লাগের দেড় বছর অইগেছে, আর ভালা লাগের না। কিতা বেটি? দামান্দ ইতা কিতা কইন? ই দিলিম শান্তি দরবার করছো না কিতা তোমরা? দরবার নায় আব্বা, তুমার কারণে তাইন ফতে ঘাটে বেইজ্জত অইরা। অউ পাগল অইছইন যাইতা গি। আমার কারণে? সুমি, মুখো তালা দেও। দিলিম শান্তি ইতা কিতা কইরায়? আমি কিতা রাস্তাঘাটে কিতা চুরি চামারি করিয়া চলি না? তুমি যেতা কররায় ইতা ঠিক কররায় নায়। তুমার কারণে বাড়িত অকলে দামান্দরে যে কথাবার্তা কইছইন। ও মাই, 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 হাছা নি, তাইলে তো ওরকম গিয়া জিগাইলিতাম তারে। আব্বা, কুনু লাভ নাই, কারণ তুমার খাইছলত তুমি জীবনেও শুধরাইতে পারতায় না, আর রাস্তায় রাস্তায় আমরা বেইজ্জত অইমু। দেখলায়? আচ্ছা রে, আচ্ছা, খাড়া রে বাড়াটি বেচাই। সকালে নাই রে, হলদি তোরা লেতে বিদায় করবো, হ্যাঁ। বাড়াটি বিদায় দিলে সংসার চালাইবা কিতা দিয়া? দেই রে, তার বাবা বই বনি। কদমতলি তার বন্দর যদি বই, কত বাড়াটি আইবা, হ্যাঁ। গোলামর বাচ্চা, আলগা বাসা আল্লাহ অইছে, বাসার মালিক অইছে, বাদ চিন্তা খাইতাম পারি না। ও ভাই সাব, ও ভাই সাব, বন্ধ করো। কিতা বা? বন্ধ করো। কিতা অইছে? কই যাইতায়? তুমি কিতা ডাকলায় ভাই সাব? দূর মিয়া, তুমি তো আস্তে একটা ব্যাপার। আমি তুমার মুখ ভরি চাচা ডাকি, তুমার ভাতিজা সম্পর্কে আমি। ওই এক কথা, ওই আচ্ছা, কখন কই যাইতায়? হায় রে বা, হা, যাইতাম আর কই? ওর তো বাসার মালিক ফতাই মিয়ার গেছে যাইরাম। গত কাইল রাইত যে ঘটনা ঘটছে, চাচাজি বেটায়, হুনলে আপনে অবাক অইবা। বিষয় অইছে কিতা জানো নি চাচাজি? বাজার থাকি খুব খাইশ করিয়া আনছলাম সুরুলি মাছ। কইলাম, বউয়েও কর, আমিও কই, আর দুজনে খাইলিমু চাইরটা ভাত। আমরা গফ করি করি মনে অয় তিন কামড় আমি আর আমার বউয়ে মুখো হারাইছি। ওয়াল্লা গো, ফতাই মিয়া ফোন দি উঠিয়া কয়, "ভাতিজা, 9:30টার কান্দাত অইয়া 9টা অইগেছে, প্রায় 10টা বাজি যার। তুমি এক কাম করো, বাত্তি লিবাইয়া ভাত খাও।" আমি কইলাম, "ইতা কি জাতর মাত কথা?" কয়, "বেশি মাতলে লাইন কাটি ফালাই দিমু।" দেখরায় নি বা চাচাজি, আমিও যাইরাম বেটারে কওয়াত যে তা হয় বেটার বাসাত থাকতাম, আর নাইলে ইতা জঞ্জালি আমার লগে করতো না। ওই যাও, ওই যাও, গোসলা খাইছি বা, রাইত ভাত খাইয়া। ও সেম সমস্যা রে বাবা, আমারও, বুঝছস নি? আমি বেটা বেমারি মানুষ, শ্বাসকষ্ট, বুঝছস নি? রাইত ঘুমাই একটু লেট অইয়া, আরো সকালে হজরর নামাজ পড়িয়া নানি, আবার একটু দেরিতে উঠি। আমার বউয়ে ফ্যানটা ছাড়িয়া দেয়, হে জানালাত বাড়ি লাগায়। কয় বুলে বন্ধ করতাম বুলে ফ্যান, ওটা কুন ধরনর কথা? এর বাদে ঠিক মতো নাইতাম পারি না। হায় রে বা, চাচাজি রে বা, হুনো, তুমার মাঝে দোষ আছে। আমি যখন, অখন তুমি কুকাইরায়, হে, বাসা ছাড়িতা ওলা ওলা। আমি যখন পয়লা দিন আমার বউ লইয়া আইলাম, আইয়া চাইছলাম বাসাত উঠতাম। তখন মাত কথা মাতিয়া গেছলাম, মনো আছে নি? আইজ থাকি প্রায় 5-6 মাস আগে। বুঝছি। তুমারে কইছিলাম নি, চাচাজি, বাসাত যেহেতু আছো, তুমি বাসার মালিক সম্পূর্ণ ধারণা দেও, মালিক কিনা, কিতা কইছলায়? আমি কইছি বালা, আমি এত সময় নয়া হামাইছি, অখন বেটার তো আর মতি গতি কুন্তা অতটা বুঝছি না, ও কই বেটা বালা, নাইলে আমারে অনো বাসাত থাকতে দিল না নি, যদি পয়লাউ বিগা গাওয়াত লাগে। তুমার অ্যাডভান্স মাসো ভাড়া নেয় কিনি বেটা? ইতা মাঝখানো উঠতে উঠতে কেমনে নে কওয়াও যায়। আমারও তো অ্যাডভান্স দিনি বেটা, আটটাইলে আনাইলে কুন দিন বেটারে বাসা উঠে লাত মারি ভাঙ্গিয়া থইয়া গেলাম কিনা, বুঝছো নি? আমি তো আর বউ এগুলি ফাঁসি গেছি, না, বুঝছো নি? বুঝছি। শরমর কথা, আর ইতা শরমও নাই রে বা, লুকানির জিনিস নাই। আমার 2 দিন বাদে তুমার আর কি নাতিনও সব খাইতাম, বুঝছো নি? ওটার লাগি আর অন্য বাসায় যাইরাম না, বুঝছো নি? ওই বাসাত ডুলাডুলি করলে ইতা নানান সমস্যা অয়। এই দেখছি তুমার বউর লগে আমার বউয়ে গপসপ করে, বুঝছো নি? বুঝছি, ওখানে তুমার লগে একটা আমার সম্পর্ক অইছে, তোতার লাগি যাই না অন্য বাসা। না, না, ওই আমি যে বেটা, আমি তো হামা কাজে বারে, আমার বউর দিন শরীর খারাপ করে, এগু মানুষ নাই, বুঝছো নি? তে অখন কিতা করতায়? বাসা ছাড়িতায় নি তার? তার এক কাম করিও, আমরা অনো কদমতলি মাতিলিমু নে। আর তার বাসা নানি ডাইরেক্ট আগিয়া মুতে বড় অইয়া যাইমু। ইতা মাততে না রে বাসা, গিন করে গিয়া, না পাকি মা। এরে হুনো, আমিও গুটাটি করে একটা বাসা দেখি, বুঝছো নি? কারেন্ট বিল আমার, গ্যাস বিল মালিকর। ইনো ডাইরেক্ট গ্যাস আছে, বুঝছো নি? সিলিন্ডার না। একবার বাসা ভাড়াও কম, ধরিলাও, দুই রুম আমারে উঠে কইছে 3000 টাকা, বুঝছো নি? আগে ধরিলাও ওটা টিনর ঘর, বুঝছো নি? অখন তুমিও যদি নও, তাইলে ওখানো মাতিয়া মাত কথা অইলে বিল্ডিংও আছে, অইলে আমরা গিয়া উঠি যিমু, বুঝছো নি? ফেরত বেটার ইখানো থাকিয়া লাভ নাই, বুঝছো নি? আচ্ছা, জান শেষ, আমার বউতে ডেইলি ডেইলি দরবার করে, ডেইলি ডেইলি দরবার করে। আমার বউরে তো বাগাইয়া বিয়া করতাম, তাই ইতা তাকড়া ফুড়ি হুনা, বুঝছো নি, প্রভাবশালী মানুষর ফুড়ি। অউ না আমার বাড়ি ঘর ছাড়িয়া তাইরে লইয়া আইলাম টাউনো। অইছে বা হুনো, অখন বাওয়ালি মাত না মাতি, এক কাম করো, বেটার কাছে যাই। গিয়ালে দেওয়া তো বেটা কিন্তু কান্দা রান্দা লাগাই দি, "ইয়া আল্লাহ, তুমরারে আমার নিজর ফুয়ার এখান দেখি, তুমরারে আমার আত্মীয় স্বজনর এখান দেখি, নিজর ফ্যামিলি মনে করি।" ফ্যামিলির মানুষ বালা, ওই। এ দুমুখী, এ দুমুখী। এর মাঝে দামানে গু, আচ্ছা, টাক করা আইও, চুল আইও, নাই। আইও, আইও। বাজা হুনো। গিয়ালে বেটা যদি কান্দা রান্দা করে, বুঝছো নি? আমরা মানতাম না। আর ইটা বেলকি ধরে, বেলকি ধরে, আমার বউ। ঠিক মতো গোসল করতাম পারি না, সাবনর ফেনা রয় আমার মাথার মাঝে। এ রে, এই রাইত বারো তুমি নাই নি? নাই রে, রাইতকুর বিষয়টা আমি শেষ করি আই। তারা কিন্তু আমার দামান্দর কাছে মাফ চাওয়া লাগবো, হইলাম, হ্যাঁ, দিলিম চান্দি। আব্বা, কুনু দরকার নাই, আমরা তো এমনেও যাইমু গিবা। এর বেটি, তুমরা যাও না, থাকো, ইটা বিষয় না। বিষয়টা অইলো গিয়া, আমারে বেইজ্জত করা অইলো কেনে, আমারে ছোট করা অইলো কেনে, অখান আমি দিলিম চান্দি জিকাইতাম অইবো। জিকাইয়া লাভ অইবো কিতা? তারা কেউ মিছা কুন্তা কইছে নি? ওই, ওই, আব্বা, বাদ দিলাও রে বা। আন্তাজি অশান্তি করার কুনু দরকার নাই। দরকার আছে বেটি। তারা যদি মাফ না চায়, তে দিলিম চান্দি ঘাড় ধাক্কা দিয়া বিদায় করি দিমু। তার আর দরকার অইতো না, মাজন সাব, আমরা নিজে আইছি। হ্যাঁ? তুমরা কিতা লাগি? আমি তো তুমরার গেছে যাইতাম আছলাম। আর গিয়া লাভ নাই ভাইসাব, আমরা আপনার বাসা নানি আইজও ছাড়িয়া যাইমু। বাসা ছাড়ি দিবায়? কেনে বা মন্তাজ ভাই, কুনু সমস্যা নি? কেনে জানো নি বেটি, তুমার জামাই কটাইমি অইছইন, আনখা আদিকেলা বাসার মালিক। বাসাত যারা থাকে, এরারে শান্তি দেইন না। Light, tape, fan, হকলতা লইয়া নানি আস্তা দিনও আছইন খালি বাড়াবাড়ি। তে আমরা শান্তিতে ঘুমাইতাম পারি না তান কারণে। আমি বাইর করলাম খালুকি। আমি তো খালি খেয়াল নজর রাখছি, যেলা কুনু অপচয় না অয় দিলিম চান্দি। আব্বা, তুমি যেতা কররায়, ইতা উচিত নায় রে বা। ভাড়াটিরে শান্তি না দিলে তারা থাকবা কিলা? আমি তো শান্তি দেই না বেটি, তুমরা খালি মালিকর দুষ দেখলায়, ভাড়াটির দুষ দেখলায় না। আমরার আবার কিতা দুষ, ইতা কিতা মাতইন? ওই, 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 এরে হুনো, সারা দুষ রে বা তুমার, তুমি আনখায় মালিক অইছো। আমরা তো আরো বাসাইন্ত তো আছলাম, ইতা তো মালিক অকলে করছো নি। তুমি ঘুম থাকি আমরা উঠি না উঠি গুলা আমরার বিয়া করা, আমরা মাগনা রইলাম, টেকা দি রইলাম, তুমি দরজাত গিয়া দুম তাবানি ফালাও 9টা অইয়ার লগে। ই কেনে বা? তুমরার দুষ আছে। এরে, তুমরারে আমি যখন বাসা ভাড়া দেই, তখন উঠিয়া কইছলাম যে বাসা ভাড়া দিবায়, পানি সহ, কারেন্ট সহ, 6-7 হাজার। তুমরা আস্তা রাইত তৈরাকো পানির টেপ ছাড়িয়া, এরপরে অইছে গিয়া তৈরাকো বাত্তি জ্বালাইয়া। এরে, গত কয়েকদিন আগে ভাড়াটে এগু যায় সময় নানি, আমার টেপ, এরপরে বাল্ব, বদনা ওটা লইয়া গেছে গি খুলিয়া। মাজন সাব, আপনার ব্যবহারে তো পুরাপুরি খারাপ পাইলাম আপনারে। আপনে কউক্কা চাইন, আপনে কিলান চুর ভাবলা আমরারে। আরে বাবা, সব ভাড়াটি সমান আমি কইরাম না। ইলাও কিছু ভাড়াটি আছইন নানি, দিলিম চান্দি 3-4 মাসর ভাড়া লইয়া গেছইন গি রাইতকু ভাগিয়া, বুঝছো নি? এর লাগি আমার জানো এক ডর, অউ দিলিম চান্দি কই বুলে, তে তুমরারে নানি কারেন্টর অউ মিটারো টেকা ভরতাম কইয়া কইয়া নানি তুলাই তুলাই পয়সা এগু আনিলাই। এর লাগি তুমরা বেজার অইছো নি দিলিম চান্দি? ইখান ঠিক, খালি মালিকরে দুষিয়া লাভ নাই। আমরার লাখান কিছু ভাড়াটিয়া অকলর কারণে তারা কঠোর অইতে বাধ্য। তুমি ঠিক কইছো মন্তাজ আলী। এরে হুনো, আমরা মালিক অকলে নানি নানান ভাবে ধুকা খাইতে কম খাই না, এর লাগি তুমি তাইন ভাড়াটি অকলরে আমরা সাতাই। আব্বা, ইতার কুনু সমাধান নাই নি? এ মানে কুনু সমাধান অইতো না? আছে বেটা, এরে হুনো, খালি মালিক বেটা ভালা অইলে অইতো না, ভাড়াটিও ভালা অইতে অইবো দিলিম চান্দি। কিতা মাজন সাব, যেতা কইবার খুলাসা করিয়া মাতো। তুমার বাসাত আমরা থাকতাম না যাইতাম গি বা দাউদা আটাই যাই। তুমার ইখানো যদি আমরার লগে যদি অয় না তুমার, হে, তাইলে আমরারে কইলাও, আমরা যাইমু গি। কদমতলিত গত কাইল মাতিয়া আইছি, বুঝছো নি, দুই রুম 3000 টেকা, একেবারে সস্তায় রুম। না বা, আমি অখান কইতাম চাইরাম রে বাবু, না, ইয়া বুঝছো নি, ভাড়াটিয়ে যদি এই যে পানি, কারেন্ট ইতা নিজর মনো করিয়া ব্যবহার করে, অপচয় না করিয়া, আর টাইম মতো ভাড়া দিলা, তাইলে আমরা মালিক অকলে কেনে সাতাইতাম, আপনারা কউক্কা চাইন।